హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈ రోజు వీడియోలో మనం 3 డబుల్ డోర్ ఫ్రిడ్జెస్ అయితే మనం తీసుకురావడం జరిగింది. సో అయితే మీకు సజెస్ట్ చేస్తా. సో ఫ్యూచర్స్ ఎలా ఉన్నాయి టోటల్ గా మనం డిస్కస్ చేసి ఏది బెస్ట్ ఆ మూడిట్లో. సో ఇంకోటి లో బడ్జెట్ లో కూడా మీకు ఒక ఫ్రిడ్జ్ అయితే చెప్తా. లాస్ట్ లో మీకు డబుల్ డోర్ ఫ్రిడ్జే. సో సేమ్ వీటితో పోటీ ఇస్తే అది తక్కువ రేట్లో వస్తుంది. సో దాన్ని కూడా మీకు లాస్ట్ లో అయితే సజెస్ట్ చేస్తే ఏది బాగుంటుంది, ఈ నాలుగిట్లో మనకి ఏది బెటర్ ఉంటుందని అయితే లాస్ట్ లో అయితే ఈ కంపారిజన్ అయితే లిటిల్ బిట్ కంపారిజన్ చేసి మనం అయితే లాస్ట్ లో అయితే చూద్దాం. సో ఫస్ట్ ఈ స్పెసిఫికేషన్స్ అన్నది చూసి సో తర్వాత మనం అయితే లాస్ట్ అయితే డిస్కస్ చేద్దాం ఫ్రెండ్స్. లేట్ చేయకుండా మన వీడియోలోకి వెళ్ళే ముందు ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయకుండా చూస్తున్నారా అయితే లైక్ చేసి మన ఛానల్ని సపోర్ట్ చేయండి ఫ్రెండ్స్. సో ఇలాంటి కంటెంట్స్ అన్ని మీకు చాలా మంచి కంటెంట్ అయితే మీ ముందుకు వస్తూ ఉంటుంది. సో హోమ్ అప్లయన్సెస్ అన్నీ మీకు వీడియోస్ అయితే పెడతా ఉంటా. ఏది బెస్ట్ అన్బాక్సింగ్స్ కానీ రివ్యూస్ కానీ టోటల్గా మన ఛానల్ అయితే వస్తాయి. ఇంక లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోతాం ఫ్రెండ్స్. 3లో మనం 1, 2, 3 ప్లేసెస్ ఏం లేదు. సో ఎల్జీ, శాంసంగ్, వర్పూల్ ఈ 3 స్పెసిఫికేషన్స్ సరే చెప్తా వినండి. సో ఫస్ట్ వచ్చేసి మనకు శాంసంగ్ అయితే ఉంది. సో దాని స్పెసిఫికేషన్స్ ఒకసారి మీకు స్క్రీన్ మీద డిస్ప్లే చేస్తాం, ఒకసారి చెక్ చేసుకోండి ఫ్రెండ్స్. సో ఇది వచ్చేసి మీకు శాంసంగ్ డిజిటల్ ఇన్వర్టర్తో వస్తుంది, ఫస్ట్ ఫ్రీ టెక్నాలజీ. ఇది వచ్చి 256 లీటర్స్తో 3 స్టార్ మోడల్, 2023 మోడల్ ఇది. సో ఇయర్లీ యూనిట్స్ వచ్చి 231 యూనిట్స్ అయితే కన్జ్యూమ్ చేస్తుంది. ఫ్రిడ్జ్ వచ్చేసి మీకు 203 లీటర్స్ వరకు ఉంటుంది స్పేస్ అనేది. ఫ్రీజర్ వచ్చి 53 లీటర్స్ వరకు మీకు అయితే స్పేస్ అయితే ఉంటుంది. ఫీచర్స్ విషయానికి వస్తే ఇది వచ్చేసి కన్వర్టబుల్ మోడల్తో వస్తుంది. సో మీకు ఆల్రౌండ్ కూలింగ్ అయితే మీకు ప్రొవైడ్ చేస్తుంటారు. చుట్టూ అయితే కూలింగ్ అయితే వస్తూ ఉంటుంది కింద క్యాబినెట్లో. ఫ్రిడ్జ్లో పవర్ కూల్ అంటే సూపర్ చిల్ అని చెప్పుకోవచ్చు. స్పీడ్గా కూలింగ్ కావాలనుకుంటే ఈ పవర్ కూల్ అనే మోడ్లో మనం పెట్టుకుంటే కూలింగ్ ఎక్కువ వస్తుంది. యాంటీ బ్యాక్టీరియల్ ఉంటుంది, గ్లాస్ అంటే టెంపర్ గ్లాస్ ఉంటుంది. మీకు గ్లాసెస్ అన్ని షెల్ఫ్స్ అన్ని గ్లాసెస్తో వస్తాయి. స్టెబిలైజర్ ఫ్రీ ఉంటుంది, వోల్టేజ్ రెగ్యులేషన్స్ అన్ని మీకు అదైతే స్టెబిలైజ్ చేసుకుంటుంది. డోర్ అలారం ఉంటుంది. సో రీఫ్రాస్టరైజింగ్ ఫిల్టర్ ఉంటుంది, డియోడ్రనైజింగ్ ఫిల్టర్ ఇది. సో ఇది వచ్చేసి మీకు స్మెల్ ఏమీ రాకుండా కాపాడుతుంది. సో మీకు గ్లాసెస్ అన్ని టఫ్ అండ్ గ్లాసెస్తో వస్తాయి. ఎల్ఈడి లైట్ ఉంటుంది. ఫ్రంట్ కంట్రోల్ ప్యానల్ అయితే చూడడానికి ఉంటుంది శాంసంగ్లో. సో డోర్ లాక్ అయితే ఉండదు ఫ్రెండ్స్. దీనికి మీకు ఏదైనా లాక్ వేసుకోవాలంటే ఆ ఆప్షన్ అయితే మీకు శాంసంగ్లో చూడడానికి ఇది దొరకదు. సో 1 year ప్రొడక్ట్ వారంటీతో వస్తుంది, 100 years కంప్రెసర్ వారంటీ అయితే ఉంటుంది. సో ఇది వచ్చేసి ప్రైస్ అయితే 29,500 దాకా అయితే ప్రైస్ అయితే ఉంది. సో నేను చూసినప్పుడు వచ్చి 490 అయితే ఉంది, 10 రూపాయలు తక్కువ. 3 స్టార్ మోడల్. అదే 2 స్టార్ చూసుకుంటే మీకు 27,490కి అయితే మీకు 2 స్టార్ అయితే వస్తుంది. దాదాపు 2,000 అయితే డిఫరెన్స్ అయితే ఉంటుంది. అప్పుడప్పుడు మీకు ప్రైస్ తగ్గుతూ ఉంటాయి, పెరుగుతూ ఉంటాయి. కాబట్టి సో 2 స్టార్కి తీసుకోవడం కంటే 3 స్టార్కి వెళ్ళిపోవచ్చు. అది ఎక్కడ 1,000 రూపాయలు 2,000 డిఫరెన్స్ ఉంది అంతే, పెద్ద డిఫరెన్స్ అయితే ఏం లేదు. కాకపోయినా 2 స్టార్ కూడా తీసుకోవచ్చు. దానికి దీనికి పెద్ద కరెంట్ బిల్ సేవ్ అవుతుందని అయితే మీ భ్రమ అది. సో ఏం ఉండదు. సో ఫ్రిడ్జెస్లో మీకు ఏ స్టార్ తీసుకున్నా ఈక్వల్ టు బాగానే ఉంటాయి అన్ని. సో 2 స్టార్ అయినా తీసుకోవచ్చు, 3 స్టార్ అని కూడా తీసుకోవచ్చు. నెక్స్ట్ ప్లేస్లో మనం ఎల్జీ అయితే ఉంది. ఇది కూడా డబుల్ డోర్ రిఫ్రిజిరేటర్. దీని స్పెసిఫికేషన్స్ ఒకసారి స్క్రీన్ చేసిన చెక్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇది వచ్చేసి ఎల్జీ స్మార్ట్ ఇన్వర్టర్ ఫస్ట్ ఫ్రీ టెక్నాలజీతో వస్తుంది. సో దీని లీటర్స్ వచ్చి 246 లీటర్స్ అయితే 3 స్టార్ మోడల్. ఇది కూడా 2023 మోడల్. ఇయర్లీ యూనిట్స్ వచ్చి 232 అయితే ఉంటుంది. సో ఫ్రీజర్ కెపాసిటీ వచ్చేసి మీకు 58 లీటర్స్ అయితే ఉంటుంది. ఫ్రిడ్జ్ కెపాసిటీ వచ్చి 188 లీటర్స్ అయితే ఉంటుంది. ఫ్యూచర్స్ విషయానికి వస్తే కన్వర్టబుల్ మోడల్తో వస్తుంది. సో ఇది కూడా కన్వర్టబుల్ మోడల్. నేను చెప్పే అన్ని మోడల్స్ వచ్చి కన్వర్టబుల్ మోడలే చెప్తాను నేను. సో ఇది వచ్చేసి మల్టీ ఎయిర్ ఫ్లో ఉంటుంది. మీకు అన్ని సైడ్స్ మీకు ఎయిర్ ఫ్లో అనేది ఫ్రీగా బెటర్గా ఉంటుంది. కూలింగ్ అయితే మీకు స్పీడ్గా అవుతుంది. సో దీంట్లో వచ్చి స్మార్ట్ డయాగ్నోసిస్ ఉంటుంది, ఆటో స్మార్ట్ కనెక్ట్ అని ఉంటుంది. సో ఇన్వర్టర్ యూజ్ చేసుకోవడానికి. సో ఇన్వర్టర్ మీద కూడా మీకు ఈ ఫ్రిడ్జ్ అయితే రన్ అవుతుంది ఫ్రెండ్స్. సో దీంట్లో కూడా మీకు ఎక్స్ప్రెస్ కూలింగ్ అయితే ఉంటుంది, ఎక్స్ప్రెస్ ఫ్రీజ్ అని. సో దీంట్లో చూసుకుంటే మీకు క్విక్ కూలర్ లాగా, సో పవర్ కూల్ లాగా దీంట్లో ఎక్స్ప్రెస్ కూల్ అని. సో రెండిట్లో సేమ్ ఉంటాయి. దీంట్లో వచ్చి యాంటీ రెడ్ బ్యాటరీ అయితే ఉంది, యాంటీ బ్యాక్టీరియల్ ఉంది. దీంట్లో కూడా సేమ్ గ్లాస్ షెల్ఫ్స్తో వస్తాయి. లార్జ్ వెజిటేబుల్ బాస్కెట్ అయితే ఉంటుంది, 21 లీటర్స్ దీంట్లో. సో దీంట్లో వెజిటేబుల్ బాస్కెట్ అనేది పెద్దదిగా ఉంటుంది. సో ఆపరేషన్ వచ్చేసి సైలెంట్ ఆపరేషన్ ఉంటుంది, స్టెబిలైజర్ ఫ్రీ. ఇది కూడా అలారం ఉంటుంది, ఎల్ఈడి లైట్ ఉంటుంది. సో వారంటీ చూసుకుంటే 1 year ప్రోడక్ట్ మీద 10 years కంప్రెసర్ మీద అయితే మీకు ఎల్జీలో అయితే చూడడానికి ఉంటుంది. ప్రైస్ అయితే మీకు 27,990 అయితే ఉంది. సో బ్లాక్ కలర్ 27,990 అయితే ఉంది. అదే శాంసంగ్ చూసుకుంటే 29,500 దాకా ప్రైస్ అయితే ఉంది. దీనికి దానికి లీటర్సే కొంచెం డిఫరెన్స్, పెద్ద డిఫరెన్స్ అయితే మీరు రెగ్యులర్గా అయితే చూడరు. నెక్స్ట్ ప్లేస్లో వచ్చి వర్పూల్ అయితే ఉంది. దాని స్పెసిఫికేషన్స్ కూడా ఒకసారి స్క్రీన్ చేసిన
చూడండి ఫ్రెండ్స్, వర్పూల్ లో చూసుకుంటే కూడా ఇది కూడా 3 స్టార్ మోడలే. సో ఇంటెలిజెన్స్ ఇన్వర్టర్ ఫాస్ట్ ఫీడ్ టెక్నాలజీతో వస్తుంది. సో దీని కెపాసిటీ చూసుకుంటే మీకు 265 లీటర్స్ దాకా మీకు కెపాసిటీ అయితే ఉంటుంది. ఇయర్లీ యూనిట్స్ వచ్చి 190 దాకా అయితే మీకు కన్జ్యూమ్ అవుతుంది. సో ఫ్రిడ్జ్ వచ్చేసి 184 లీటర్స్ ఉంటుంది. ఫ్రీజర్ వచ్చి 75 లీటర్స్ దాకా అయితే ఉంటుంది. సో దీంట్లోనే ఎక్కువ ఫ్రీజర్ కెపాసిటీ అయితే దీంట్లో అయితే చూడడానికి ఉంటుంది. సో ఫ్రిడ్జ్ కానీ ఫ్రీజర్ కానీ ఎక్కువ దీంట్లో ఆ రెండుతో పోలిస్తే. కన్వర్టబుల్ మోడల్ ఉంటుంది. దీంట్లో కూడా 5-in-1 మోడ్స్ అయితే ఉంటాయి. ఆల్ సీజనల్ మోడ్స్, మీరు ఏ సీజన్లో అయినా మోడ్స్ అయితే చేంజ్ చేసుకుంటా ఉండొచ్చు. సో మైక్రో బ్లాక్ టెక్నాలజీ అయితే ఉంటుంది. సో ఏదన్నా ఆర్గాన్స్ కానీ మైక్రో అంటే బ్యాక్టీరియాని కిల్ చేస్తుందని చెప్పుకోవచ్చు. సో మీకు అంత ల్యాగ్ అవసరం లేదు. సో ఇన్వర్టర్ మీద కనెక్ట్ అవుతుంది. సో దీంట్లో వచ్చేసి ఫ్రెషనైజర్ ఉంటుంది. 15 డేస్ దాకా మీకు ఫ్రెష్ గా ఉంటాయి అని అయితే మీకు మెన్షన్ చేస్తున్నారు. సో ఫ్రెష్ ఫ్లో ఎయిర్ ఉంటుంది. ఫ్లెక్సిబుల్ వెంట్స్ అయితే ఉంటాయి మీకు. సో బ్యాక్ సైడ్ అయితే ఉంటాయి. వెంట్స్ ని మనం అడ్జస్ట్ చేసుకొని ఎలా పెట్టుకోవాలన్నా మన ఇష్టం. సో బ్యాక్ సైడ్ వచ్చేసి మీకు బ్లాక్ కలర్ తో అంటే బ్లాక్ కలర్ మోడల్ ఇది కూడా. సో దీంట్లో కూడా మీకు ఫ్రంట్ ప్లాన్లు అయితే ఉంటుంది. డోర్ లాక్ చేసుకోవచ్చు. అన్ని గ్లాస్ సెల్ఫ్స్ ఉంటాయి. వారంటీ వచ్చేసి 1 year ప్రోడక్ట్ వారంటీ ఉంటుంది. 100 days మీకు కంప్రెసర్ మీద వారంటీ అయితే ఉంటుంది. సో ప్రైస్ వచ్చేసి 27,700 అయితే మీకు ప్రైస్ అయితే ఉంది ఫ్రెండ్స్ వర్పూల్ అయితే. సో ఈ 3 కంపారిజన్ చేసుకుందాం ఇప్పుడు. సో ఫస్ట్ వచ్చేసి మనం సామ్సంగ్ అయితే చెప్పాం, ఎల్జీ చెప్పాం, సో వర్పూల్ అయితే చెప్పాం. సో ఇంకా తక్కువ బడ్జెట్ లో కావాలంటే గోద్రేజ్ అయితే ఉంది. ఇది వచ్చేసి మీకు 244 లీటర్స్ తో అయితే వస్తుంది ఫ్రెండ్స్. ఇది వచ్చేసి 6-in-1 టెక్నాలజీ. ఇది కూడా కన్వర్టబుల్ మోడలే. సో వారంటీ చూసుకున్న 1 year ప్రోడక్ట్ మీద 10 years కంప్రెసర్ మీద వారంటీ ఉంటుంది. సో ఇది దాదాపు 24,000 అయితే ఉంటుంది. ఎవరైతే ఎక్కువ 25,000 కానీ 27,000 కానీ 29,000 పెట్టలేని వాళ్ళు సో గోద్రేజ్కి అయితే వెళ్ళిపోండి. 24,000 మీకు అన్ని బాగుంటాయి. సో దీంట్లో ఉన్న ఫీచర్స్ దాంట్లో కూడా ఉన్నాయి. సో చెప్తే ల్యాగ్ అయిపోతుందని చెప్పట్లే. సో ఎవరైనా తక్కువ ప్రైస్లో కావాలంటే గోద్రేజ్ కూడా ఒక లుక్ అయితే వేయండి. సో అన్ని ఫీచర్స్ అయితే ఉంటాయి. వారంటీ కూడా మీకు బాగుంటుంది. సర్వీస్ కానీ మీకు గోద్రేజ్ కానీ మీ ఏరియాలో ఇస్తుందంటే ఖచ్చితంగా గోద్రేజ్కి అయితే వెళ్ళిపోవచ్చు. సో అంత ప్రైస్ పెట్టలేము అనుకుంటే. నెక్స్ట్ సామ్సంగ్, ఎల్జీ, వర్పూల్ చూసుకుంటే సో సామ్సంగ్ లో వచ్చేసి మీకు 256 లీటర్స్ అయితే ఉంటుంది ఫ్రెండ్స్, 29,000. అదే మీకు ఎల్జీలో చూసుకుంటే 246 లీటర్స్, అదే వచ్చి 27,500 ఎంత ఉంది. సో ప్రెసెంట్ ప్రైస్ అయితే అవి చేంజ్ అవుతా ఉంటాయి. కాకపోతే వర్పూల్ లో చూసుకుంటే 265 లీటర్స్ ఉంటుంది. సో అది కూడా మీకు 27,000. సో ఎల్జీ శాంసంగ్ వచ్చి ఎల్జీ అనేది కొంచెం తక్కువ ప్రైస్ ఉంది. లీటర్స్ వచ్చేసి 15-20 అంతే డిఫరెన్స్. పెద్ద స్పేస్ డిఫరెన్స్ అయితే మీకు చూడడానికి అయితే దొరకదు. ఆ రెండిట్లో కంపారిజన్ చేసుకుంటే రెండు బాగానే ఉంటాయి. సో కాకపోతే ప్రైస్ అనేది 3 స్టార్ మోడల్ శాంసంగ్ వచ్చేసి 29,000 ఉంది. 2 స్టార్ వచ్చేసి 27,000 ఉంది. ఎల్జీలో చూసుకుంటే 3 స్టార్ మోడల్ డోర్ కూలింగ్ వస్తుంది. అంటే డోర్ నుంచి మీకు కూలింగ్ వస్తుంది. బాటిల్స్ ఏమన్నా పెట్టుకున్నా మీకు కూల్ అయిపోతాయి. అదే సామ్సంగ్ లో చూసుకుంటే డోర్ కూలింగ్ ఏం లేదు. సో నేను చెప్పిన 4 వచ్చేసి అన్ని కన్వర్టబుల్ మోడలే. ఏది మీకు కన్వర్టబుల్ మోడల్ అయితే కాకుండా అయితే లేదు, అన్ని సేమ్ ఉన్నాయి. కాకపోతే నాకు సామ్సంగ్ అనేది ఓవర్ ప్రైజింగ్ అయితే అనిపించింది. సో వర్పూల్ చూసుకుంటే 265 లీటర్సే మీకు 27,000కి వస్తుంది. సో దీన్ని బట్టి మీరు ఏది తీసుకోవాలో మీరే అయితే డెసిషన్ తీసుకోండి. ఎవరన్నా తక్కువ బడ్జెట్లో చూస్తుంటే గోద్రేజ్కి అయితే వెళ్ళిపోవచ్చు. సో నన్ను పర్సనల్గా పిక్ చేసుకోమంటే వర్పూల్ అన్నా లేకపోతే ఎల్జీ కన్నా వెళ్ళిపోతా. సో నాకు ఎక్కువ బాటిల్స్ అవన్నీ పెడతా ఉంటాం అనుకుంటే ఖచ్చితంగా ఎల్జీ అయితే తీసుకుంటా. సో స్పేసియస్గా కొంచెం కూలింగ్ తక్కువైనా పర్లేదు, బాగుండే వెళ్ళి స్పేసియస్గా అనుకుంటే వర్పూల్కి అయితే వెళ్ళిపోతా. ఎల్జీలో కూడా స్పేస్ అనేది చాలా బాగుంటుంది. సో మా ఇంట్లో కూడా ఎల్జీ అయితే ఉంది, ఓల్డ్ మోడల్. సో దీనికంటే కొంచెం సంవత్సరం ఏదో పాత మోడల్ అయితే నా కాడ అయితే ఉంది. సో ఇది వచ్చేసి లేటెస్ట్ మోడల్, బ్లాక్ కలర్, ఫుల్ మీకు మ్యాటీ ఫినిషింగ్తో అయితే సూపర్గా ఉంటుంది. ఎల్జీ కన్నా వర్పూల్ కన్నా వెళ్ళండి. ప్రైస్ పెట్టాలనుకుంటే 29,000. సామ్సంగ్ కూడా వెళ్ళిపోవచ్చు ఫ్రెండ్స్. సో ఇది నా ఓవరాల్గా నా ఒపీనియన్ అయితే. సో మూడిట్లో ఏది తీసుకోవాలో మీ ఒపీనియన్ మీద డిపెండ్ ఉంటుంది. అన్ని లింక్స్ అయితే కింద డిస్క్రిప్షన్లో ఉంటాయి, ఒకసారి చెక్ చేయండి. సో దాని ద్వారా తీసుకుంటే మన ఛానల్లో రివ్యూస్ కూడా మీకు అయితే వస్తాయి. సో త్వరలో చూడండి. సో మీరు సపోర్ట్ చేస్తే అన్ని రివ్యూస్ నేను తెప్పించి, ఫ్రిడ్జెస్ అన్ని తెప్పించి, అన్ని హోమ్ అప్లయన్సెస్ తెప్పించి మీకైతే వీడియోస్ అయితే చేసిస్తాను ఫ్రెండ్స్. సో ఇది ఓవరాల్గా నా ఒపీనియన్. వీడియో నచ్చినట్టయితే లైక్ చేసి మన ఛానల్ సబ్స్క్రైబ్ సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంకో వీడియోలో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ బై బై, సీ యు ఇన్ ద నెక్స్ట్ వన్.